요즘 같은 시기에는 특히나 이 기관지인 목 건강이 조금만 좋지 않아도 혹시 내가 지금 요즘 유행하는 이 병에 걸린 것은 아닌가 하는 생각을 하게 되기도 하는데요. 저도 왠지 기침을 좀 유난히 하게 되는 날에는 혹시? 이러면서 좀 의심을 하게 되기도 합니다. 요즘은 또 미세먼지도 심하고 또 계절이 바뀌는 이런 환절기에는 이 찐득찐득한 가래가 목에 걸려서 생활하는데 많은 불편을 호소하는데요. 가래가 생기게 되면 이 목에 이물감이 계속 느껴질 뿐만 아니라 이 침을 삼켜도 답답하고, 특히 아이들이 감기라도 걸리면 잘 때 골골 그르렁 드르렁 하는 소리 들으면 왠지 짠하고, 하여튼 이래저래 좀 찝찝합니다. 그래서 오늘은 가래가 생기는 원인과 또 그 가래를 쉽게 싹 없애는 방법에 대해서 건강민국에서 알려드리겠습니다. 그럼 출발! 시청자 선생님들 안녕하십니까? 대한민국 건강정보의 모든 것 건강민국입니다. 요즘 미세 문제 때문인지 환절기 날씨 영향인지 확실한 건 예전보다 이 호흡기 질환이 많이 생겼다는 것인데요. 감기 걸리면 열이 살살 나면서 목부터 아프기도 하고, 또 기침까지 하게 되면 이 목도 칼칼해지고 가래까지 생깁니다. 가래는 우리 몸속에 있는 노폐물이 빠져나가는 한 통로로 가래가 만들어지는 것인데요. 공기 중에 여러 가지 세균, 먼지, 또 매연 등의 이 불순물을 걸러주기 위해 나오는 보호 물질입니다. 이 가래는 꼭 어디가 아플 때만 생기는 것이 아니라 평소 건강할 때도 생기게 되는데요. 보통 건강한 사람들에게도 하루 약 100ml 정도 분비가 되지만 그 양이 너무 적다 보니까 그냥 무의식적으로 삼키고 또 별다른 불편함을 느끼지 않는 경우가 대부분입니다. 가래는 수분이 95%, 나머지 5%가 이 단백질과 지질, 또 무기질로 이루어져 있는데요. 이 기관지 정맥의 수분 함량이 적어질수록 이 묽었던 가래는 점점 끈적거리는 형태로 변합니다. 그런데 우리 몸의 건강상의 문제가 생기게 되면 이처럼 가래의 점성이 변하게 되고, 심할 경우 이 혈액이 섞이기도 하는데요. 또 기관지 안에 분비물이 계속해서 고여있게 되면 세균이 또 쉽게 번식하기 때문에 염증이 잘 생기게 되는데요. 이렇게 한번 세균에 감염되면 재발도 아주 쉽게 잘 됩니다. 치료가 제때 잘 이루어지지 않으면 그것이 발전해서 폐렴이나 폐농양 등의 합병증을 일으키기도 한다고 합니다. 가래가 목에 껴있으면 그것을 또 빼내려고 억지로 캑캑 하면서 힘을 주어서 빼내려고 한다든지, 아니면 기침을 일부러 시게 하기도 하는데, 이렇게 되면 순간적으로는 좀 시원한 느낌은 들 수는 있겠지만 계속 반복하게 되면 오히려 기관지에 상처가 나거나 또 부어오를 수 있을 뿐만 아니라 여기에 또 염증이 생길 수 있습니다. 가래도 색깔이 저마다 좀 다른데요. 자, 먼저 첫 번째, 끈적거리고 흰색 가래. 보통 정상적인 가래는 흰색처럼 보이지만 이 경우 역시 호흡기 감염, 또 알레르기, 비염, 또 천식 등의 경우 이렇게 흰색 가래가 생길 수 있습니다. 이 세균 감염이 아니더라도 이 바이러스에 의한 감염이나 또 면역 반응 또는 염증으로 인해서 기도가 좁아지게 되었을 경우에도 이렇게 흰색을 띨 수 있다고 합니다. 자, 두 번째는 끈적끈적하고 누런 가래인데요. 자, 이런 경우에는 주로 호흡기 감염, 또 감기, 기관지염, 또 폐렴 등의 경우에 발생하게 되는데요. 그런데 이 누런색, 또 황록색의 가래는 이 감기 등의 호흡기 감염 질환과 관련이 높고, 또 호흡기의 염증 세포와 분비물, 또 세균, 또 바이러스 등이 섞여서 나오기 때문에 증상이 잘 호전되지 않고 더 심해지게 되면 이 초록색이나 푸른빛이 도는 가래가 나온다면 폐렴이나 또 만성 기관지염, 이 기관지 확장증의 질환일 수 있으니 이럴 때는 가까운 병원에 꼭 가셔서 검사를 받아보시는 것을 권장해 드립니다. 세 번째는 객혈, 피가 섞인 붉은색 가래인데요. 이런 경우에는 또 호흡기의 자극과 또 상처로 인해서 출혈이 발생할 수 있습니다. 만일 가래가 실 모양의 피가 섞인 가래라면 주로 기관지염을 의심할 수 있는데요. 그런데 그냥 단순 붉은색이 아닌 이 갈색 또는 이 젓갈색의 경우에는 폐에 오랫동안 혈액이 응고된 물질일 수 있기 때문에 이 폐농양, 또 결핵, 또 기관지 확장증, 또 폐암 같은 질환일 수 있으니 꼭 전문 병원에 가셔서 정밀 검사를 받아보시는 것이 좋겠습니다. 자, 그렇다면 가래를 아주 쉽게 싹 없애는 방법이 궁금하실 텐데요. 자, 가래를 쉽게 없애는 방법 첫 번째는 충분한 수분 섭취입니다. 일단 가래가 많이 생긴다는 것은 염증 때문일 수도 있지만 또 다른 의미로는 또 면역 체계가 열심히 내 몸에서 일을 하고 있다는 증거라고도 볼 수 있습니다. 이 물은 우리 몸이 백혈구와 다른 면역 체계 세포를 운반하는 림프액을 생산하도록 돕는데요. 그렇기 때문에 몸에 수분이 부족해지면 이 림프액의 흐름이 약해지게 되고, 또 외부 공격을 막아내는 저항력이 약해지게 됩니다.
이 또 가래의 점도는 수분이 적을수록 더 많이 끈적끈적해지기 때문에 수분 섭취를 늘리게 되면 이 가래가 쉽게 배출되고 기침도 잦아듭니다. 이 물 외에 부드러운 스프나 또 과일과 같이 수분 함량이 많은 음식도 도움이 되고요. 이 물이나 차에 레몬을 조금 곁들여서 드시게 되면 이 가래 제거에 아주 좋다고 합니다. 자, 가래를 쉽게 없애는 방법 두 번째는 공기의 습도를 높이기입니다. 이 가습기를 틀거나 물을 적신 수건을 널어놓는 등 이 생활 장소를 건조하지 않게 관리하시는 것이 정말 중요한데요. 이 주변의 공기 습도가 높아진 상태에서 우리가 호흡을 하게 되면 이 가래가 묽어지기 때문에 배출하기가 훨씬 더 수월해지게 됩니다. 가래를 쉽게 없애는 방법 세 번째는 바로 코로 호흡하기입니다. 특별히 몸에 이상이 없는데도 아침에 가래가 생기고 기침이 나는 이유 중에 하나가 나도 모르게 잘 때 입으로 호흡하기 때문인데요. 자면서 입으로 호흡을 하게 되면 코로 호흡을 하는 사람보다 목이 훨씬 더 건조해지고 입안의 건조함으로 인해서 장기침도 나게 되고 또 어떨까요? 자는 동안 입으로 들어간 세균, 먼지 등 이 오염물질을 배출해내기 위해서 가래가 더욱더 많이 생기게 되는 것이기 때문에 가급적 코로 호흡하시는 것이 좋습니다. 자, 가래 쉽게 없애는 방법 네 번째는 소금물 양치입니다. 차가운 물보다는 좀 따뜻한 물 200ml 정도에 소금 반 티스푼 정도를 넣은 다음 이 목을 뒤로 살짝 제쳐주신 다음 이 30초 정도 가글가글 해주게 되면 이 소금물이 가래를 삭히는데 도움을 준다고 합니다. 특히 소금물을 뱉을 때 가래가 좀 더 잘 빠져나올 수 있도록 도와주는 역할을 한다고 하는데요. 이 하루 아침, 저녁 2번 정도 하시는 것을 권장해 드립니다. 자, 가래 쉽게 없애는 방법 다섯 번째는 무, 배, 도라지 섭취인데요. 무와 배, 도라지는 이 기관지 점막을 보호하는데 좋은 효과가 있다고 알려져 있습니다. 이런 것들을 자주 섭취하게 되면 이 객담을 없애주고 또 폐 기운을 좋게 해준다는 이야기 많이 들어보셨죠? 기침이나 가래가 심할 때 이 즙이나 차로 만들어서 자주 드셔주시면 도움이 됩니다. 또 무나 배, 도라지 이외에도 매실차나 이 생강차도 또 천식을 포함한 호흡기 질환에 많은 도움이 된다고 하니 섭취해주시면 이 가래를 삭히는데 좋겠습니다. 자, 오늘은 이렇게 가래의 원인과 또 증상 그리고 없애는 방법에 대해서 이야기해드렸는데요. 이 가래는 누구나 한 번쯤은 꼭 생길 수 있는 것이지만 오늘 알려드린 방법들을 잘 활용하시면 나와 나의 가족들까지 많은 도움이 되실 거라 생각합니다. 그럼 여러분 환절기 건강 늘 조심하시고요. 저는 더욱더 좋은 내용으로 다음 영상에서 또 찾아뵙겠습니다. 이상 건강한 대한민국 건강민국이었습니다. 감사합니다.